수면 장애를 일으키는 대표적인 원인이 바로 코골이, 수면 무호흡증입니다. 턱관절 장애, 안면 비대칭, 긴 얼굴 증후군과 같은 얼굴 변형을 일으키는 원인이 될 수 있습니다. 그런데 가장 중요한 원인을 꼽으라면 바로 구강호흡 습관입니다. 구강호흡을 하는 사람은 오른쪽 엑스레이 영상처럼 헤드 포지션과 구강 구조를 갖고 있습니다. 머리가 앞으로 쏟아지는 전방두부 자세를 갖고 있으며 아래턱은 뒤로 밀리고 회전하여 하악 각도가 급해지면서 혀가 들어갈 공간이 좁아지게 됩니다. 혀 근력이 떨어져 목구멍 근처로 혀 위치가 밀리게 되면서 숨구멍을 막게 되고 아래턱과 솔골의 거리가 좁아지면서 이 사이에 위치한 확장근의 긴장도를 유지하지 못해 기도 확장이 힘들어집니다.